హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్ ఎక్స్ప్లోర్ విత్ దేవా తెలుగు. ఈరోజు మనం చూడబోయే ప్రదేశం కూర్గ్. ఇది 2 days వీకెండ్ గ్రూప్ ట్రిప్ మడ్డీ ట్రైల్స్ ద్వారా వెళ్ళాం. ఫస్ట్ డే మనం చూడబోయే ప్లేసెస్ మండల్పట్టి వ్యూ పాయింట్, అబ్బే ఫాల్స్, మడికేరి ఫోర్ట్, మహారాజా సీట్. లెట్స్ ఎక్స్పీరియన్స్ ది స్కాట్లాండ్ ఆఫ్ ఇండియా, కూర్గ్. మీరు చూస్తున్నది బ్యూటిఫుల్ మడికేరి. మడికేరి కూర్గ్లో మెయిన్ టౌన్. మడికేరి నుండి మండల్పట్టి డిస్టెన్స్ 11 kilometers. మనం ఇప్పుడు వెళ్తున్నది డైరెక్ట్గా మడికేరి. మడికేరి పోలీస్ స్టేషన్ చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. ఇక్కడ మీరు చూస్తున్నది పుష్పగిరి రిజర్వ్ ఫారెస్ట్ ఏరియా. మనకు ఒక సర్టెన్ పాయింట్ వరకు మాత్రమే మన వెహికల్, మన ఓన్ వెహికల్, ఈ పాయింట్ వరకు మాత్రమే మన ఓన్ వెహికల్కి పర్మిషను. మనం ఇక్కడి నుంచి అక్కడ మీరు చూస్తున్నారు కదా ఆ జీప్స్లోనే మనము మండల్పట్టి వ్యూ పాయింట్కి వెళ్ళాల్సి ఉంటుంది. ఈ పాయింట్ నుండి 3.5 kilometers ఉంటుంది. ఇది చెక్ పోస్ట్ ఏరియా. మనం ఇక్కడ 50 rupees పే చేసి ఎంట్రీ టికెట్ తీసుకోవాలి. అలాగే ప్రతి వాటర్ బాటిల్ మనం క్యారీ చేసే వాటర్ బాటిల్కి 50 rupees పే చేయాలి. మళ్ళీ మనం వాటర్ బాటిల్ రిటర్న్ తీసుకొని వస్తే వాళ్ళు 50 rupees మనకు రిటర్న్ చేస్తారు. బికాస్ మనకు ఇక్కడ ఈ ఏరియా పొల్యూట్ అవ్వకూడదు ప్లాస్టిక్ అన్న ఉద్దేశంతో ఈ స్కీమ్ తీసుకొచ్చారు. అన్ఫార్చునేట్లీ మేము వెళ్ళిన రోజు ఈ జీప్ వాళ్ళు స్ట్రైక్ చేశారు అనమాట. ఏదో వాళ్ళకు విభేదాలు వచ్చి ఫైట్ చేశారు. సో సర్వీసెస్ స్టాప్ చేశారు. ఇంకా మేము కాలినడగానే వెళ్ళాల్సి వచ్చింది. చాలా టైం ఇక్కడే వేస్ట్ అయిపోయింది మాకు. యాక్చువల్గా ఇక్కడ జీప్లో మనకు ఒక జీప్ 2500 rupees ఛార్జ్ చేస్తారు 6 to 8 members. సో ఈరోజు లేదు కాబట్టి మేము ఇంకా నడిచి వెళ్ళాల్సి వచ్చింది. వాతావరణం ఎప్పటికప్పుడు చేంజ్ అవుతుంది. ఇక్కడ కొద్దిసేపు మబ్బులు కమ్ముకుంటాయి, మరి కొద్దిసేపు ఎండ వస్తుంది. హ్యూమిడిటీ మాత్రం చంపేస్తుంది. మా గ్రూప్ మెంబర్స్ స్టార్టింగ్ లో హుషారుగానే బయలుదేరా, కానీ కొంచెం దూరం వెళ్ళాక ఆ హ్యూమిడిటీ వల్ల చాలా ఇబ్బంది పడ్డారు. ఫిట్నెస్ ఉంటే నో ప్రాబ్లం, లేదంటే కొంచెం ఇబ్బంది. మనకి ఈ 3.5 kilometers ఏమీ ఉండవు తినడానికి. వాటర్ ఏదైనా తీసుకోవాలంటే మనం స్టార్టింగ్ పాయింట్ చెక్ పోస్ట్ చూసాం కదా, అక్కడే తీసుకోవాల్సి ఉంటుంది. అమ్మయ్య, మండల్పట్టి ఇంకా 1.5 kilometers ఉంది. ఓకే, ఏదైనా అక్కడ తీసుకోవాల్సి ఉంటుంది. ఈ 3.5 అప్ అండ్ డౌన్ 7 kilometers మనకి ఏమి ఉండదు. చూడండి వాతావరణం ఎంత కామ్గా ఉందంటే అంత కామ్గా ఉంది. చూడండి మళ్ళీ సడన్గా వాతావరణం చేంజ్ అయిపోయింది. వెరీ వెరీ కామ్గా ఉందండి. అసలు ఆ లష్ గ్రీనరీ చూడండి ఎలా ఉందో. ఈ వీడియోలో డైరెక్ట్గా మీరు మండల్పట్టి వ్యూ పాయింట్ చూడాలనుకుంటే 6 minutes దగ్గర నుంచి స్టార్ట్ అవుతుంది. సో మీరు డైరెక్ట్ అక్కడికి వెళ్ళిపోవచ్చు అనమాట. చూడండి ఇక్కడ ఎంత కూల్గా, కామ్గా, సున్నితమైన గాలి స్పర్శతో చాలా అద్భుతంగా ఉందండి. అదిగో మీరు ఎదురుగా చూస్తున్నది వ్యూ పాయింట్. ఆ కొండ మీద వ్యూ పాయింట్ ఉంటుంది. ఇప్పుడు దాకా నడిచింది ఒక ఎత్తు, ఇక్కడి నుంచి మీదకి వెళ్ళడం ఇంకో ఎత్తు. ఆల్రెడీ మాకు బాడీ మొత్తం టైర్డ్ అయిపోయింది. చూద్దాం, ఇంత దూరం వచ్చాం, ఇంకా చూద్దాం కొద్దిగా ఎలా పడుతూ లేస్తూ మీదకి వెళ్ళాల్సి ఉంటుంది ఇప్పుడు.
స్టార్టింగ్లో గ్రూప్లో భిన్నాభిప్రాయాలు, కొందరు వెళ్దామని, కొందరు వెళ్ళొద్దని, అంత దూరం వెళ్తే ఏమి బాగుంటుందా లేదా ప్లేస్, టైం వేస్టా అన్నట్లు రకరకాల అభిప్రాయాలు వెళ్ళబుచ్చారు. బట్ కొందరైతే మా గ్రూప్లో అర్ధం మంది అక్కడ స్టార్టింగ్లోనే డ్రాప్ అయిపోయారు. మేము మాత్రం వచ్చాము ఎలాగైతే అలా కానీ అనేసి. ఫైనల్గా వ్యూ పాయింట్ దగ్గరికి వచ్చాము. సో ఇక్కడ మేము చూసిన తర్వాత ఒక్కసారిగా మా మైండ్లో ఒక కొత్త ఎనర్జీ వచ్చినట్లు అయిపోయింది. చూడండి అసలు ఎంత బ్యూటిఫుల్గా ఉంది. చల్లని స్వచ్ఛమైన గాలి అలా తాకుతూ వెళ్ళింది. అద్భుతమైన ఫీలింగ్ ఇది. ఒక్కసారిగా మా మైండ్లో ఆలోచనలన్నీ పటాపంచలు అయిపోయేసి మేము ఇంత దూరం నడుచుకుంటూ వచ్చిన మా కష్టం అంతా ఒక్కసారిగా మ్యాజిక్ లాగా మాయమైపోయింది. చూడండి అసలు ఎంత వండర్ఫుల్గా ఉందో ఈ ప్లేస్. వావ్ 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 అద్భుతమైన ఈ ప్రకృతి దృశ్యాన్ని చూడండి. ఒక్కసారిగా ఆకాశాన్ని తాకినట్ల ఫీలింగ్ మాలో. అందరూ కేరింతలతో కొత్త ఉత్సాహంతో చిన్న పిల్లలాగా మారిపోయారు ఈ ప్లేస్ చూడగానే ఒక్కసారిగా. వావ్. సెల్ఫీలు తీసుకునే వాళ్ళు సెల్ఫీలు తీసుకుంటున్నారు. ఫోటోగ్రఫీ అయితే చంపేశారు అనుకోండి. సెల్ఫీలు ఏమి, ఫోటోలు ఏమి, వీడియోస్ ఏమి, ఎవ్రీవన్ ప్రతి ఒక్కరు ఈ ప్లేస్ చూసిన తర్వాత చాలా వర్తబుల్ అనిపించింది మాకు. వావ్, సీ ద బ్యూటీ ఆఫ్ మదర్ నేచర్. అద్భుతమైన ప్లేస్లో అద్భుతమైన సమయం గడిపిన తర్వాత మళ్ళీ మా తిరుగు ప్రయాణం స్టార్ట్ అయింది. తిరుగు ప్రయాణంలో మళ్ళీ క్లౌడీగా చూస్తున్నారు కదా, వెదర్ మొత్తం చేంజ్ అయిపోయింది. క్లౌడీగా వర్షం స్టార్ట్ అయింది. చాలా అద్భుతంగా అనిపించింది. చూడండి ఒక్కసారి స్వర్గం లాగుంది భయ్య. అసలు వండర్ఫుల్ ఎక్స్పీరియన్స్ మాకు ఇదైతే. నేనైతే పర్సనల్గా చాలా బాగా ఎంజాయ్ చేస్తాను. మీకు కూడా ఈ ప్లేస్ నచ్చిందని అనుకుంటున్నాను. సో మాకు ఇక్కడ టైం అంతా ఆల్మోస్ట్ 3 o'clock అవుతుంది ఇప్పుడు. సో ఇప్పటికి మేము అబ్బే ఫాల్స్లో ఉండాల్సింది ఈ టైంలో.
ఈ జీప్ లేకపోవడం వల్ల టైం అంతా ఇక్కడే వేస్ట్ అయిపోయింది. సో అన్ఫార్చునేట్లీ అబే వాటర్ ఫాల్స్ క్యాన్సిల్ అయిపోయింది. నెక్స్ట్ మడికేరి ఫోర్ట్ అండ్ మహారాజా సీట్. ఈ డే 1లో ఈ 4 ప్లేసెస్ కవర్ చేయాల్సింది, అందులో ఒకటి స్కిప్ చేస్తున్నాం. సో నెక్స్ట్ మనము రాజా సీట్ చూపిస్తాను. మడికేరి ఫోర్ట్ అంతగా ఏం లేదు కాబట్టి లాస్ట్లో ఆ వీడియోని లాస్ట్లో యాడ్ చేస్తున్నాను. నెక్స్ట్ మనం చూడబోయే ప్లేస్ రాజా సీట్. మడికేరిలో బిగ్గెస్ట్ టూరిస్ట్ ప్లేస్ ఇది. తప్పకుండా ఇది అందరూ విజిట్ చేస్తారు ఖచ్చితంగా. ఏదైనా మిస్ చేసినా ఈ రాజా సీట్ మాత్రం ఎవరు మిస్ చేయరు. ఇక ఈ రాజా సీట్ అనేది ఫేమస్ గార్డెన్. ఇక్కడ స్థానికుల కథనం ప్రకారం ఇక్కడ రాజులు వారి భార్యలతో సాయంత్రం వేళ ఇక్కడ సూర్యాస్తమయం, ఆరెంజ్ రంగులో సూర్యాస్తమయం ఎక్సలెంట్గా ఉంటుందంట. సో మనము చూడబోతున్నాం కొద్దిసేపు తర్వాత. సో ఈ రాజా సీట్కి ఉన్న విశేషం అది. చూడండి ఎంతమంది పబ్లిక్ ఉన్నారు. ఏ ప్లేస్లో నేను ఇంతమంది పబ్లిక్ని అయితే చూడలేదు. ఇక్కడ రాజా సీట్లో అయితే చూడండి, ఇక్కడ మనకు జిప్ లైన్, చాలా యాక్టివిటీస్ కూడా ఇక్కడ జరుగుతున్నాయి. ఇదిగో మీరు ఇక్కడ చూస్తున్నది రాజా సీట్ వ్యూ పాయింట్. ఆల్రెడీ చూడండి పబ్లిక్ అందరూ ఇక్కడ వచ్చి కూర్చొని సన్సెట్ కోసం ఎదురు చూస్తున్నారు. మేమందరం సన్సెట్ కోసం ఎదురు చూస్తున్నాం. కానీ ఒక చిన్న డిసప్పాయింట్మెంట్ ఏంటంటే మొత్తం క్లౌడీగా ఉంది. సన్సెట్ మేము చూస్తామా చూడలేమా అన్నది ఒక పెద్ద క్వశ్చన్ మార్క్. హోప్ చూడాలని కోరుకుందాం. Living life, every day, late at night, not okay. All I want, and I pray, all I need are some better days. Fuck me, I'm looking in the mirror, so foggy, but I've never seen clearer. I don't really think anyone can save me, and honestly I'm not really sure I want saving. I like to be my own worst enemy. There's no risk if you don't try at anything, so I'ma just keep buying everything. See you in the next life, have to be a better me. I don't think that my head's on straight, gotta flip it and grip it and go and get an x-ray. What's wrong with me? I just feel weight pushing on my chest and it squeezes till I suffocate. Better change my mindset, meditate. It's pretty cool that I'm alive and have better days. I could walk, see, hear, I should celebrate. Think I could change my mind, maybe elevate. Living life, every day, late at night, not okay. All I want, and I pray, all I need are some better days. Yeah, all I need are some better days. Cause all I want, and I pray, I believe in the better days.
stuck in a hard place. Do I work hard or live at my pace? You're only young once, yeah that's all great. నేను ఊహించిన దానికంటే గార్డెన్ చాలా పెద్దగా ఉంది. రండి వీలైనంత వరకు మొత్తం ఎక్స్ప్లోర్ చేద్దాము. మీరు చూస్తున్నారుగా జిప్ లైన్ చాలా లాంగ్ ఉందండి. ఇదంతా పిల్లలే ఎంత ధైర్యంగా జిప్ లైన్ చేస్తున్నారు. హైట్ ఉంది, లాంగ్ ఉంది. ఇక్కడ అందరూ దేనికోసమైనా ఇంతసేపు నిరీక్షిస్తున్నారు. ఆ అద్భుతమైన దృశ్యం సన్సెట్ ఇక కాసేపట్లో మనం చూడబోతున్నాము. లక్కీగా మేఘాలంతా వెళ్ళిపోయాయి. సో అందరూ ఆసక్తిగా ఎదురు చూస్తున్నారు ఆ మనోహర దృశ్యాన్ని చూడడానికి. మనం కూడా ఇప్పుడు చూడబోతున్నాం. ఇదే ఆ అత్యద్భుత దృశ్యం. ఈ అద్భుత దృశ్యాన్ని చూడడానికి ఇంతమంది ఇక్కడ వెయిట్ చేస్తున్నారు. ప్రతిరోజు వేలాది లక్షలాది మంది పబ్లిక్ ఈ దృశ్యాన్ని చూడడానికి ఇక్కడికి వస్తుంటారు. ఇప్పుడు టైం వచ్చేసి 6:15. ఇంకా లైటింగ్ బాగానే ఉంది. ఇప్పుడిప్పుడే సూర్యుడు అస్తమిస్తున్నాడు. జిప్ లైన్ స్టార్టింగ్ పాయింట్ పార్క్ ఎంట్రన్స్ లోనే ఉంది. చూడండి, ఎక్కువ మంది పిల్లలు వెళ్తున్నారు. హైట్ కూడా బాగానే ఉంది, లాంగ్ బాగానే ఉంది, హైట్ బాగానే ఉంది. ఎక్కువ మంది పిల్లలే ప్రిఫర్ చేస్తున్నారు ఈ జిప్ లైన్ వెళ్ళడానికి.
వావ్. అది ఎండింగ్ పాయింట్. మళ్ళీ అక్కడి నుంచి రిటర్న్ వస్తారు. మడికేరి ఫోర్ట్. మనం ఒకసారి హిస్టరీలోకి వెళ్తే మడికేరి కోట 17వ శతాబ్దంలో ముద్దురాజుతే మట్టితో నిర్మించబడింది. ఈ కోటలో దేవాలయం, చర్చి, మ్యూజియం, లైబ్రరీ మరియు జైలు ఉంది. ఈ కోటను తర్వాత వేరు పాలకులు కోటను మళ్ళీ పునర్నిర్మించారు. ఫస్ట్ తనే మా గైడు ఎంట్రీ టికెట్ తీసుకుంటున్నారు. ఎంట్రీ టికెట్ 20 రూపీస్. ఇప్పుడు మనము వెళ్తున్నది చర్చ్లో మ్యూజియము, సెయింట్ మార్క్స్ చర్చ్ అంటే ఇది 1859లో ఈ చర్చ్ని బ్రిటిష్ సోల్జర్స్ నిర్మించారు. తర్వాత బ్రిటిష్ వాళ్ళ దగ్గర నుండి మన ఇండియన్ గవర్నమెంట్ తీసుకున్న తర్వాత ఈ చర్చ్ని మ్యూజియంగా చేశారనమాట. ఈ మ్యూజియంలో బ్రిటిష్ కాలం నాటి ఆయుధాలు, మళ్ళీ వివిధ దేవతామూర్తుల విగ్రహాలు, తర్వాత వివిధ దేశాలకు చెందిన నాణ్యాలు, కొన్ని బ్యూటిఫుల్ పెయింటింగ్స్ ఈ మ్యూజియంలో ఉన్నాయి. ఈ మ్యూజియం మనకు కోట ఎంట్రన్స్ స్టార్టింగ్లోనే రైట్ సైడ్ చూసారు కదా, రైట్ సైడ్లోనే ఉంటుంది. Step 1, wake up early, gonna rise with the sun. Step 2, get some good, some food in you. Step 3, think real hard about what you wanna be. Step 4, everybody just do your thing. Wake up, today's gonna be a good day. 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 ఇదిగో ఇక్కడ మీరు చూస్తున్నది మడికేరి ఫోర్ట్. ఇది ఏదో రెనోవేషన్ జరుగుతుంది, లోపలికి అయితే పర్మిషన్ లేదు. ఇది లైబ్రరీ. ఇక మనకు కోటకు ఆపోజిట్, ఎగ్జాక్ట్ ఆపోజిట్గా గణపతి టెంపుల్ ఉంటుంది. ఇది మీరు చూస్తున్నది, ఇది ఎంట్రన్స్ గణపతి. ఈ ఆర్చ్ లోపల వెళ్తే మనకు లోపల గణపతి టెంపుల్ ఉంటుంది. సో ఒకసారి మనం గణపతి టెంపుల్ దర్శించుకొని వద్దాం. అండ్ ఇంకా కోటలో పెద్ద ఇంట్రెస్టింగ్గా చూడడానికి అయితే ఏం లేదు. ఒకసారి మీదకి వెళ్దాము, కోట చుట్టూ, ప్రహరీ గోడ చుట్టూ ఏమైనా ఇంట్రెస్టింగ్గా ఉందేమో చూద్దాం.
ఇక్కడ మీరు చూస్తున్నది ఇదే జైలు, మనకు కోటకు ఆపోజిట్ ఎగ్జాక్ట్గా కోటకు ఆపోజిట్ ఉంటుంది. ఇంతకు మించి ఇక్కడ పెద్దగా చూడడానికి అయితే ఇంకేం లేదు. ఇక్కడ చూస్తున్నారు కదా 2 ఏనుగు విగ్రహాలు, కోటకి ప్రధాన ఆకర్షణ. నాకు కూడా చూడడానికి బాగా నచ్చింది. ఈ కోటలో ఏదైనా చెప్పుకోదగ్గిందంటే ఈ రాతి విగ్రహాలే చాలా బాగున్నాయి, అంతే, ఇంతకు మించి ఏంటి. సో మేము కూడా ఇక్కడ చూడండి ఆ చుట్టూ వెళ్దాం అనుకున్నాం కానీ ఇంకా ఇంత ఇంట్రెస్టింగ్ ఏమి అనిపించలేదు. మళ్ళీ ఇక్కడ మేము దిగేసి ఇంకా కోట నుంచి బయట వచ్చేస్తున్నాము. అదే ఈ డే 1 ఈ వీడియోతో కంప్లీట్ అయింది. నెక్స్ట్ డే 2 కొంచెం ఇంట్రెస్టింగ్ ఉంటుంది. అది దుబ్బారే ఎలిఫెంట్ స్పాట్ ఒకటి ఉంది అండ్ బౌద్ధారామం ఒకటి ఉంది. సో రేపటి వీడియోలో మనం ఆ 2 ప్లేసెస్ కవర్ చేద్దాం. ఇంతటితో ఈ వీడియో ముగిస్తున్నాను. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటాను. మరిన్ని మంచి వీడియోస్తో మీ ముందుకు వస్తాను. అంటిల్ దట్ హ్యావ్ ఎ నైస్ డే. బై బై, మీ దేవ్. జై హింద్.